โอ้พี่ชายหนุ่มจีไอยอดรัก ขอบใจนัก ที่พี่เข้ามา มาควงนางน้อง พร้อมกับเงินตรา แม่นบ่จักดอลลาร์ ก็พอได้มีกิน การศึกษาน้องนี้ก็ต่ำต้อย ทางเลือกก็น้อย มากมีด้วยหนี้สิน จึงตัดสินใจ จากบ้านโบยบิน มาทำมาหากิน อยู่ที่เมืองอุดร เสียงคนลือกันแลงเศร้า ว่าน้องเป็นเมียเจ้าพวกทหารฝรั่ง ก็แล้วแต่เขา เฮานี่มีสตังค์ เขาสิฮู้อีหยัง ก็พากันเว้าไป หันมาฟังตัวฉันสิมาเล่า เรื่องที่เป็นเมียเจ้ามาด้วยความจำใจ ย้อนความลำบาก ข้าวปลามันแพงไว จักสิเฮ็ดจั่งใด พ่อแม่เพิ่นถ่าอยู่ สวัสดีค่ะ มื้อนี้ก็มาเจอกับยายสม ก็มาอยู่สวนคือเก่าค่ะพี่น้อง วันนี้ก็มีเสียงเพลงมาฝาก เนื้อร้องทำนองก็ผิดๆ ถูกๆ ก็ขออภัยด้วยนะคะ ก็เอาเสียงเพลงนี่แหละเนาะพี่น้อง เติมเต็มในหัวใจเฮา ให้มีแต่ความสุขค่ะ ส่วนอย่างอื่นก็ปล่อยวางไปค่ะพี่น้องเนาะ เอาแต่ความสุขสบายใจเฮานี่แหละ จั่งอยู่ได้นานและทน ทนและนานเนาะค่ะพี่น้อง ช่วงนี้มะพร้าวก็กำลังติดลูกดกค่ะพี่น้อง เดี๋ยวรอฝนมาก็น่าจะดีเนาะ ช่วงนี้ก็น้ำก็บ่ค่อยทั่วถึงเท่าไหร่ค่ะ สวนเงาะก็กำลังเหิมกำลังห้ามค่ะพี่น้อง นี่ ใกล้จะได้กินสุกแล้ว มีเนื้ออยู่ค่ะ มีเนื้อ แต่ว่าลูกเล็ก ลูกไม่โต มื้อนี้ยายสมก็เอาเสียงเพลงมาฝากเพื่อนๆ พี่น้องทุกๆ คนนั่นแหละค่ะ เพราะไม่เพราะก็ให้ฟังเด้อพี่น้อง ร้องดังกว่านั้นบ่ได้ ถ้าเอาเสียงชัด เพราะว่าคนสิได้ยินค่ะ เติมเต็มหัวใจให้มีความสุขเนาะค่ะพี่น้อง